Welcome to my channel Easy Tulu Learn Tulu Language Online. In this video, you can learn basic Tulu verbs through Telugu Language. If you are new to this channel, please subscribe and click on the bell icon to get the notification on new videos. Also, please like and share this video if you liked it. Here is the list of basic verbs in Tulu and its meaning in Telugu. Barpini, రావడం, పోపిని, వెళ్ళడం, ఉప్పును, ఉండటం, ఆపిని, కావడం, తూపిని, చూడటం, తోజును, కనిపించడం, తోజావును అథవా తూపావును, చూపించడం, కుళ్ళును, కూర్చోవడం, ఉంతును, నిలబడటం, తిన్పిని, తినడం, ఉంపిని, భోజనం చేయడం, పర్పిని, తాగడం, దీపిని, ఉంచడం, పాడును, పెట్టడం అథవా వేయడం, దెప్పును, తీయడం, మీపిని, స్నానం చేయడం, రాపిని, ఎగరటం, సైపిని, చనిపోవటం, కెర్పిని, చంపడం, పంపిని, చెప్పడం, కేనును, అడగడం అథవా వినడం, కొర్పిని, ఇవ్వడం, దెతునును, తీసుకోవడం, నేర్పిని, తిట్టడం, దూరును, నిందించడం, పొగరును, పొగుడటం అథవా ప్రశంసించడం, ఓదును, చదవడం, వరపిని, రాయడం, కల్పును, నేర్చుకోవడం, బుడ్పిని, వదలడం, తెలిపును, నవ్వడం, బులిపును, ఏడవడం, నడపును, నడవడం, వలిపును అథవా పార్పోపిని, పరిగెత్తడం అథవా పారిపోవడం, నలిపును, నృత్యం చేయడం, మల్పును, చేయడం, కాపును, వేచి ఉండటం, జెప్పును, నిద్రించడం అథవా పడుకోవడం, లక్కును, లేవడం, మెన్పును, లేపడం, జప్పును, దిగడం, ఇతరును, ఎక్కడం, లెప్పును, పిలవడం, కడుపును, నరకడం అథవా కత్తిరించడం, కడపును, దాటడం, కడపుడును, పంపడం, పొలియును, చీలిపోవడం అథవా విరిగిపోవడం, పొలిపును, విరగడం, గెందును, గెలవడం, సోపును, ఓడిపోవడం, అడిపును, ఊడ్చడం, మదపును, మర్చిపోవడం, కొరెపును, మొరగడం, వైపును, లాగడం, నూకును, నెట్టడం, ఒత్తును, నొక్కడం, గుప్పును, చిందటం, మైపును, పోయడం, దక్కును, విసరడం, దిక్కును, కడగడం, అర్దును, బట్టలు ఉతకడం, తల్పును, చిలకరించడం, నెనెపును, స్మరించడం అథవా గుర్తుంచుకోవడం, ఎన్నును, ఆలోచించడం అథవా అనుకోవడం, మాపును, వస్త్రం మార్చుకోవడం, గెన్పును, లెక్కించడం, పగపును, మార్చుకోవడం అథవా బదలాయించడం, తాంగును, సహించడం, జారును, జారడం, బూరును, పడిపోవడం,
మారును, అమ్మడం, పాతెరును, మాట్లాడడం, మూరును, నరకడం అథవా ముక్కలు చేయడం, తిక్కును, చిక్కడం అథవా దొరకడం, కల్కును, అరవడం, బతుకును, జీవించడం అథవా బ్రతుకడం, ముర్కును, మునిగిపోవడం, ఆకును, కొట్టడం, నక్కును, నాకడం, తుచ్చును, కొరకడం, అగ్యును, నమలడం, దొంకును, తొక్కడం, ముట్టును, ముట్టుకోవడం, కట్టును, కట్టడం, పట్టును, పంచుకోవడం, నట్టును, వేడుకోవడం, బొట్టును, తట్టడం, పుట్టును, పుట్టడం, పత్తును, పట్టడం, పతనును, పట్టుకోవడం, ఎత్తును, చేరుకోవడం, నీందును, ఈత కొట్టడం, గొబ్బును, ఆడటం, కిరుంబును, గోకడం, దెంగును, దాచడం, ముచ్చును, మూయడం, వచ్చును, తుడవడం, నాడును, వెతకడం, పిదడును, బయలుదేరడం, గలసును, ఉపయోగించడం, వలసును, ఆహారాన్ని వడ్డించడం, ఉబ్బ్యును, ఉమ్మివేయడం, పోడ్యును, భయపడటం, లాగును, దూకడం, ముగ్యును, ముగియడం, ముగిపును, ముగించడం, పరిపును, చింపివేయడం, దర్పును, పగలగొట్టడం, పుడపును, పేలడం, తెలియను, తెలుసుకోవడం, పొత్తును, కాలిపోవడం, తెక్కును, ఆరిపోవడం, మోకెమల్పును, ప్రేమించడం, మాపుమల్పును, క్షమించడం, కోపమల్పును, కోపం చేయడం, నాడుపత్తును, కనిపెట్టడం, బెరిపత్తును, వెంబడించడం, కనకట్టును, కలలు కనడం, దక్కదుపోపిని, కోల్పోవడం అథవా కానకపోవడం, దక్కదుపాడును, పోగొట్టుకోవడం, కనపిని, తీసుకురావడం, కొనపిని, తీసుకెళ్ళడం, తిర్గును అథవా సుత్తును, తిరుగడం. Okay, there are total 123 verbs in this video. In the next video, we will continue with Tulu lessons. Thanks for watching this video. If you like this video, please click on the thumbs up button below. Also, don't forget to subscribe by clicking on the subscribe button to get notification on my latest video lessons on YouTube. If you have any suggestions, please comment. Happy learning, and we will meet again in the next video. Bye.